목사님이 몇 가지 사진을 보여줄 텐데요. 이 사진에서 어색한 부분을 한번 찾아보세요. 불을 꺼주셔야 잘 보일 것 같아요. 사진에서 어색한 부분을 찾아보세요. 첫 번째 사진입니다. 불에 다 타버린 자동차인데 어색한 부분 찾나요? 어디에? 맞아요. 여기. 네. 자동차가 불에 다 타버렸는데 와이퍼에 무슨 종이가 이렇게 타지 않은 종이가 있죠. 어색해요. 저것만 타지 않았던 게 또 어색하고. 두 번째. 네, 어색한 부분 찾아보세요. 컴퓨터 어떻게 됐어요? 엎어진, 맞아요. 네. 노트북이 뒤집혀 있죠? 저기가, 네, 바닥이 이렇게. 그쵸? 네. 세 번째, 또 어색한 부분 한번 찾아보세요. 그거야! 여기 기차 지나면 어떻게 될까요? 팀 날아가요. 네. 어색해요, 뭔가. 이상해요. 마지막, 네, 또 어색한 부분 한번 찾아보세요. 볼을 거꾸로 어디에 놔야 되는데? 맞아요. 파킹을 했는데 내려가지 않도록 보통 돌을 어디에 놓지? 앞에다 놓는데 잘 내려가고 이러더라고요. 네, 어색한 부분. 오늘 목사님은 어색함 또 자연스러움에 대해서 이야기하려고요. 성경 속에도 오늘 성경 속에서 몇 사람이 이야기 드릴 텐데 여러 가지 모습을 가지고 있는데 어떠한 모습이 어색한 모습일까? 어떠한 모습은 자연스러운 모습일까? 한번 생각해 보면서 오늘 말씀을 드리면 좋겠습니다. 첫 번째 인물은 바울인데요. 바울. 왼쪽에 있는 모습은 예수님을 믿는 사람들을 잡아서 감옥에 가두었던 바울입니다. 같은 사람이에요. 바울이 오랜 시간 동안 예수님을 믿는 사람들을 잡아서 감옥에 가뒀어요. 이 모습과 바울이 생명을 걸고 목숨을 걸고 예수님을 전하는 모습, 어떤 모습이 자연스럽고 어떤 모습이 어색한가요? 우리 친구들 머릿속으로 한번 생각해 보세요. 그 다음 사람은 바로 또 삼손입니다. 어떤 모습이 어색하고 어떤 모습이 자연스럽나요? 삼손은 하나님께 특별한 재능을 받았죠. 아마 그 당시에 가장 힘이 센 사람이었을 거예요. 그런데 이 힘을 하나님을 위하여 사용하기보다 자기의 힘을 과시하고 자기를 자랑하는 데 사용했죠. 내가 기분이 내키면, 내 마음에 들지 않으면, 내가 화가 나면, 내가 짜증이 내면 하나님께 주신 힘을 마음대로 사용했다는 거예요. 이 모습과 또 삼손에게는 어떠한 모습도 있었냐면 하나님 앞에 겸손하게, 하나님 저에게 한 번만 더 기회를 주세요. 하나님 저를 도와주세요. 이렇게 겸손하게 하나님 기도한 모습도 있거든요. 우리 친구들 생각에는 어떠한 모습이 자연스럽고 어떠한 모습이 어색한가요? 또 한 사람의 이야기를 더 들려줄게요. 그림만 보면 누군지 알 수 있는 이 사람. 키가 작아서 예수님을 보기 위해 나무 위에 올라갔어요. 누구죠? 삭개오예요. 삭개오도 두 가지 모습이 있거든요. 두 가지 모습. 첫 번째 모습은요. 한번 읽어볼까요? 준비. 시작. 다 자연스러운 삭개오. 그러니까 내가 살아남기 위해서는 다른 사람을 속여야 돼. 아니면 빼앗아야 돼. 아니 어떻게 나 혼자 살기도 너무나 힘든데 주변에 있는 사람들까지 다 신경 쓰면서 살 수 있지? 이렇게 생각하는 게 너무나 자연스러웠던 삭개오의 삶이 있었어요. 그러니까 이때에는 가난한 사람들, 아픈 사람들, 또 힘든 사람들
어떻게 다 신경을 쓰냐 너는? 그냥 나 혼자 열심히 살고 나 혼자 열심히 돈을 모으기 위해서 때로 거짓말이 필요하면 거짓말하고 속여야 되니 속이고 빼앗으면 빼앗하고 그래서 결국 나만 잘 살면 되는 거야. 이렇게 생각하고 행동하는 것이 너무나 자연스러웠던 삭개오의 모습이 있거든요. 그런데 또 다른 모습도 있어요. 또 다른 모습 한번 읽어봅시다. 시작. 자연스러워진 삭개오. 방금 전에는 빼앗는 거, 속이는 거, 거짓말하는 거, 그래서 나 혼자 잘 먹고 잘 사는 것만이 자연스러웠는데 이제 또 다른 삭개오 모습이거든요. 완전 달라졌어요. 야, 나는 오늘 먹고 살 수 있으니까 내일 먹을 건 그래도 걱정하지 않아도 되니까 내가 가지고 있는 재산의 절반을 그냥 다른 사람에게, 가난한 사람에게 다 나눠주겠다라고 이야기하는 거예요. 이게 자연스러워졌어요. 그리고 예전에 내가 속여서 빼앗았던 사람이 있다면 하나를 빼앗았다면 하나를 돌려주는 게 아니라 하나님께 회개하는 마음까지 담아서 그 사람한테 미안한 마음까지 담아서 내가 4배로 다시 돌려줄게, 이렇게 말하는 것이 자연스러워진 삭개오가 있어요. 오늘 말씀을 삭개오의 이야기를 들으니까 한번 보세요. 옛날에는 어색했던 거 나눠주고 다른 사람을 신경 쓰고 다른 사람을 섬기고 봉사하고 도와주고 예전에 삭개오한테는 상상도 못했던 너무나 어색한 일이야. 근데 이 어색했던 일이 언젠가부터 자연스러워졌어요. 나의 재산의 절반을 나눠주겠습니다. 내가 빼앗은 것이 있으면 4배로 돌려주겠습니다. 그리고 예전에 자연스러웠던 것, 예전에 속이고 빼앗고 나 혼자 잘 먹고 잘 사는 것이 자연스러웠는데 이렇게 다 살아가는 거지. 그게 자연스러웠는데 이제는 그게 어색해졌어요. 오늘 삭개오의 이야기도 그렇고 바울도 그래요. 예전에는 예수님을 만나기 전에는 예수님께서 내 마음의 구원자, 주인이 되시기 전까지는 예수님을 믿는 사람을 잡아서 감옥에 가두는 것이 자연스러워졌다가 예수님을 마음의 주인으로 모시니까 예수님을 믿는 사람들을 잡을 수가 없죠. 어떻게 잡아요? 어떻게 감옥에 어색해져 버렸어요. 예전엔 자연스러운 것이 어색해졌어요. 그리고 예전에는 예수님을 전하는 것, 여러분 유대인들도 아브라함의 자손들도 할례를 받은 사람들도 이제 예수님을 믿어야지만 구원을 얻습니다. 율법, 계명을 지키는 것이 아니라 예수님을 믿어야 구원을 얻으라고 말하는 것이 예전에는 어색했는데 그것이 이제 바울에게는 생명을 걸고 목숨을 걸고 전도하는 것이 자연스러워진 거예요. 삭개오도요, 예전엔 어색했던 것이 지금은 자연스러워지고 자연스러운 것이 이제는 어색해져요. 여러분, 우리 초등부 친구들이 예수님을 믿는다면, 내가 예수님을 믿는 아이라면, 또 예수님이 나의 마음의 주인이 되셨다면 예전에 어색해졌던 것들이 자연스러워지기 시작하는 것들이 있어요. 또 예전에는 자연스럽게 느꼈던 것들이 어색해지는 게 있어요. 예를 들어서 어떤 친구들은 이해하지 못할 거예요. 야, 너 왜 일요일날 뭐해? 나 교회 가. 너 교회 가? 이게 다른 친구들한테는, 하나님을 믿지 않는 친구들에게는 너무나 어색할 수 있는데 오늘 예배드리는 친구들에게는 자연스럽게 된 거 아닙니까? 뭔가 눈을 감고 기도하고 하나님 아버지, 야, 너 아버지가 하나님이 누구야? 또 네 아버지가 있어? 예수님을 모르는 사람에게는 너무나 어색한 거잖아요. 그런데 우리는 이제 하나님의 아버지라 부르는 게 자연스러워졌어요. 예전에는 어색했던 것들이 예수님을 믿고 나서 자연스러워지고, 예전에는 자연스러웠던 것들이, 목사님이요 초등학교 때요 욕을 잘했어요. 초등학교 때. 그런데요, 언제 특히 욕을 많이 했냐면 축구할 때. 축구할 때는 나한테 단체 쓰면 욕하고, 패스 안 하면 막 패스해달라고 욕하고, 목사님 그런 시절이 있었어요. 그런데 놀라운 일이 벌어졌어요. 예수님이 목사님의 마음에 오시니까
목사님 입으로 변한 게 아니잖아요. 근데 목사님 입으로 예전에 욕했던 것이 어색해지기 시작하고 이제는 고운 말, 바른 말, 고마워 이렇게 축복의 말을 하는 것들이 자연스러워지기 시작하더라고요. 여러분 예수님을 내 마음에 모시면 이런 변화가 있어요. 어색했던 것이 자연스러워지고 그냥 자연스럽게 아무 생각 없이 모든 사람들이 그렇게 행동하니까 나도 행동했던 자연스러웠던 것들이 조금 불편해지고 어색해지고 왠지 하면 안 될 것 같고 좀 마음에 내가 이렇게 하면 안 될 것 같은데 라는 생각이 든다고요. 왜 그러냐면 하나님의 말씀에 그 답을 우리에게 알려주셨어요. 읽어봅시다. 밑줄 위에 두 줄만 시작. 형제들아 세상이 너희를 미워하여도 이상히 여기지 말라. 이걸 목사님이 조금 이렇게 풀어봤어요. 그 뜻을. 이런 뜻이에요. 여러분 세상이 하나님을 알지 못하는 사람들이 우리 친구들을 어색하게 생각해도 이상히 여기지 마십시오. 은근히 우리 좀 이상한 거 알아요? 보이지 않는 하나님을 믿는다고 해요. 보이지 않는 예수님을 믿는다고 해요. 예수님이 내 눈앞에서 십자가에 죽은 것을 나는 태어나서 지금까지 단 한 번도 본 적이 없는데 우리는 예수님이 날 위해 십자가에서 죽으신 것을 믿고 있어요. 어제 캠프 때 예수님 안에서 우리는 하나라고 외치면서 이제 서로의 이야기 귀를 기울이기 시작했어요. 나와 생각이 다르면 예전에는 고집을 부리고 때를 써서 어떻게든 내가 하고 싶은 것을 하려고 했다면 어제 목사님이 우리 선생님들께 정말 많은 이야기를 들었어요. 친구들이 서로의 의견을 존중해주고 또 나는 이거 하고 싶지만 다른 친구를 위해서 양보하고 이게 다른 하나님을 모르는 친구들에게는 너무 어색한 거예요. 야, 너 져주는 거 아니야? 야, 져주는 거 네가 힘이 없는 거 아니야? 너 좀 바보 아니야? 너 모자란 거 아니야? 그런데 하나님을 모르는 사람에게 어색했던 것들이 양보하고 도와주고 봉사하고 기도하고 말씀을 읽고 주일이 되면 교회에 오고 보이지 않는 하나님을 믿고 보이지 않는 예수님을 사랑하고 예전에는 어색했던 것들이 이제는 우리에게 점점 자연스러워져요. 왜냐하면 우리가 믿는 예수님은 굉장히 어색한 또 이상한 행동을 하셨기 때문이에요. 오른쪽 뺨을 누가 치거든 그 뺨을 갚아주라고 하신 것이 아니라 왼편도 돌려도 되네요. 억지로 누군가가 오리라는 거리의 단위예요. 오리를 같이 가자고 하면 억지로 오리를 같이 가줄 뿐만 아니라 심리를 같이 동행해줘라. 원수를 사랑하고 박해하는 자를 위하여 박해하는 자 세상에서는 원수를 갚는 것이 자연스럽다고 이야기하는데 예수님은 어색하게도 원수를 위해 기도해주죠. 예수님은 왜라는 질문이 끊임없이 따라다니셨어요. 예수님은 왜 죄인들과 같이 밥을 드세요? 예수님 왜 유대인들도 가지 않는 사마리아에 왜 가세요? 예수님은 왜 저렇게 우리 민족을 괴롭히는 삭개오를 왜 만나주시는 거예요? 예수님은 온 세상의 주인이신데 왜 제자들의 발을 씻겨주세요? 예수님은 이 세상을 창조하신 분인데 왜 십자가에 달려서 자신을 구원하지 못하고 그렇게 고통받으세요? 여러분 다 어색하게 느껴지지만 예수님을 믿으면 어색했던 것들이 점점 자연스러워져요. 이제 점점 주일은 예배드리는 게 자연스러워지고 하루를 시작하면 먼저 기도하는 게 자연스러워지고 오히려 기도하지 않는 것이 너무 어색해지기 시작하는 거예요. 어떻게 기도하지 않고 하루를 보내지? 기도하는 것이 점점 자연스러워지고 처음에는 학원 숙제 있죠, 학교 숙제 있죠, 해야 될 것 많죠. 거기에 또 업무까지 하는 게 막 어색해, 불편해. 그런데 조금 시간이 지나면 어묵을 하지 않는 것이 오히려 어색해질 때가 생긴다니까요. 어묵하는 것이 점점 자연스러워지고 예배드리는 것이 자연스러워지고 사랑하는 친구 이게 바로 예수님을 내 마음의 주인으로 모신 친구들의 변화예요. 목사님이 그래서 오늘 말씀처럼 형제들아 세상이 너희를
어색하게 생각해도 쟤 좀 어색해, 쟤 좀 이상한 것 같아, 쟤 일요일마다 맨날 어디 간대, 쟤 보이지 않는 하나님을 믿는다고 이야기한대, 쟤는 자꾸 양보해, 야 쟤는 자꾸 져주는 것 같아, 쟤는 왜 쟤한테 먼저 다가가고 인사하지? 왜 친하게 지내려고 하지? 우리가 다 싫어하는 아이인데 왜 걔는 쟤한테 왜 친절하게 대하려고 하지? 왜 자꾸 화해시키려고 하지? 우리는 편을 가르려고 하는데 쟤는 왜 자꾸 경쟁하려고 하는 것이 아니라 함께 하려고 하지? 예수님을 주인으로 마음에 모신 친구들은 예전에 어색해졌던 것들이 자연스러워지고 다른 많은 사람들이 자연스럽게 하는 행동들이 조금씩 어색해져요. 목사님이 2020년도에 우리 친구들이 오늘 말씀이 이야기하고 있는 세상이 우리 친구들을 어색하게 생각해도 이상히 여기지 마. 그게 예수님을 믿는 친구들에게는 자연스러운 거야. 바울이 예수님을 전하는 것, 삭개오가 자신의 재산을 나눠주고 그동안 빼앗았던 것들을 4배로 갚아주는 것, 예수님이 오히려 주인이신데 섬겨주시는 것, 이게 자연스러운 거야. 이걸 우리 친구들이 깨달아 아는, 또 누리는 우리 초등부 친구들 되기를 축복합니다. 손을 모아봅시다. 그것도 참 어색해요. 예수님을 몰랐을 때는 뭐 손을 모으고 보이지 않는 하나님께 하나님 아버지 기도하는 게 어색하다가 예수님을 내 마음의 주인을 모시며 손을 모으고 기도하는 것만큼 자연스럽고 행복한 게 없어요. 우리 친구들이 그 자연스러운 행복을 누리길 바랍니다. 기도하겠습니다.